จั่งว่าเห็นเหตุการณ์หลายๆ อย่างที่พวกขบวนการเซาะก่อนบ่อนทำลายพระพุทธศาสนา เกิดขึ้นเป็นขบวนการ อ้างคำว่ากฎหมาย มาบังคับพระ ผู้เพิ่นอยู่นำป่านำดง หรือหมู่ภิกษุสงฆ์ทั้งหลายที่ออกแสดงธรรม แต่มีชื่อเสียงแน่ นำคนเข้าสู่ธรรมะได้หลายแน่ มีเกี่ยวกับเรื่องเงินเรื่องทองเข้าไปแน่ ก็หาเรื่อง นี่เป็นขบวนการเซาะก่อนบ่อนทำลายนะ อ้างเอาองค์กรคำว่ากรมตำรวจมาเป็นโล่ป้องกันตัวเอง เอาคนมียศถาบรรดาศักดิ์แน่มาเป็นโล่นะ แต่ที่จริงเจตนาในเฮาเอาสิ่งที่เป็นโล่บังเขาคือกรมตำรวจ เข้าใจบ่ล่ะ เป็นโล่บังเขา นี่คือโล่ แต่ว่าเวลาวัดใดเขาเฮ็ดบ่ได้ สังเกตดีๆ เด้อ เขาสิว่า โอ้ วัดนั้นเอามนุษย์เป็นโล่ นี่ สูหังเอาตาราชการ ผู้รับใช้ประชาชนมาเป็นโล่บังสูเองตั๊ว แม่นบ่ซั่น นั่นแหละ เพราะว่าเฮาก็เจออยู่เป็นประจำหั้นนะ เฮาเจอประจำเด้ ลึงแล้ว ชินแล้ว พวกที่ติดตามเฮาอยู่เดี๋ยวนี้ก็สิพอเห็นอยู่ดอกเนาะ นั่นแหละ ชินแล้วล่ะ แนวมื้อนี้ มาก็ฆ่าแม่งโลด บัดนี้กูบ่ได้สะออนหยังแล้ว เกิดมาตายบ่แฮงดอกนี่ บ่ได้รักษาภพพจน์ในว่า โอ้ ต้องสำรวม ต้องสมณะเด้ มีระเบิดกำใส่ กูก็สิกำใส่มันโลดให้เป็นตัวอย่าง เกิดคนขึ้นอย่างเฮา ขึ้นหลายกว่าเก่าอยู่ดอกเนาะ มีระเบิดกำใส่ก็สิกำใส่เลย กอดคอมันไว้ ซั่นแหละ ได้สอนธรรมะแน่ พวกโจมตีก็โจมตีนะ แล้วก็การบวชเนี่ย เพียงวันเดียวก็บรรลุอรหันต์ได้เบิดนั่นแหละ บ่หาแต่ 2 พรรษา 3 พรรษาหยังก็ได้ดอก พวกโจมตีก็โจมตี พวกโจมตีคือพวกบ่เข้าวัด แล้วก็บ่แม่นพุทธศาสนาแท้ๆ เพราะว่าเขาบ่มองตนเอง เขาบ่เบิ่งว่าประเทศไทยนี่ สถาบันอันเป็นที่เทิดทูน มันเป็นแค่โลโก้สโลแกนบ่ ชาติหมายถึงประชาชนทั้งเบิด แต่ว่าแยกออกมา ผู้รักษาชาติ รักษาแผ่นดินคือทหาร ทหารเขาก็ด้อยค่า โจมตีศาสนา สถาบันสอง ที่ว่าเป็นที่เคารพสูงสุด พุทธศาสนานี่ เขาก็ด้อยค่า เขาก็โจมตี พระมหากษัตริย์ เขาก็ด้อยค่า เขาก็โจมตี เห็นบ่ สามสถาบันนี่ถูกทิ่มแทงรุกรานอยู่ตลอดเด้